เออ ข่อยก็สงสัยเลยโทรไปเลย บ่ฮู้ได้ว่าเอื้อยไปอันนี้นะ ว่า เออ ถ้าว่าไปใส่บาตรก็ว่า เลขออกไปใส่มือคือมีใส่หม้อยใช่เนาะ คน บาท เงินบาทกับบาทก็เก็บได้ทุกมื้อนี่นะ เก็บบ่เด้อ มันหยังคันได้เป็นเงินทุกมื้อนี่ ตาอ้วนมายัง จ๊ะ เขาเข้าไปเมื่อกี้เนี่ยบ่รู้ โทรยัง เฮาน่ะโทรละ เฮาน่ะโทรแล้ว เราว่าใกล้สิฮอดแล้ว เออ เฮาบ่ฮู้ว่าเราฮอดหรือยัง เมื่อคืนมาเนี่ยน้ำลดหรือยัง ฮะ มาเมื่อคืนนี่น้ำลดหรือยัง ตอนเฮามาน้ำกำลัง พอฝนตกแฮงช่วงเฮามาน่ะ บ่ ฝนกำลังตก เมื่อวานก็แดดจะได้ขนาดยายเป็น คือว่าเนี่ย มันแดดฮ้อนเนาะ แดดฮ้อนเด้อเมื่อวานนี่นะ สร้างลาล่ะบ่อยู่แนวใด บ่ลาล่ะครับ รอบนี้ก็มาอีกจักอาทิตย์หนึ่ง เออ ฮิบมา มามันแล้ว ไปตกอยู่บ้านเขาใส่ปุ๋ยหมาจะได้หาดปุ๋ยเข้าไปอีก อ่ะ ตกทางพี่ก็พอ จะได้เพิ่นบอกนะ ที่แม่นนะ แม่นบ่ ปุ๋ยหมากระสอบละจักบาทล่ะ พันกว่าแล้ว มื้อนี้ลาบปากเนาะ มื้อนี้เนาะ ได้ลาบด้วย กินลาบก็ได้ เล่นบ่ล่ะ ซื้ออยู่บ่ยาย พอได้ลุ้นอยู่บ่ ซื้ออยู่บ่เลข ซื้อเบอร์อยู่บ่ ซื้อ พอได้ลุ้นเนาะ มันยังจ่มคนไปใส่รถบ่มากินข้าวกินน้ำบ่ บ่กินแต่เลขบ่วะ หายเงียบไป คนออกกะไปหายวับไปกับตา ได้แต่ออกกะ กินซิมอยู่ เฮ็ดเวียกเฮ็ดหยังแล้วเลยหัว ไปใส่เบิดวะ ซื้อข้าวแล้วจังย่างมาซื้อกับ ซื้อข้าวเจ้า ซื้อลาบ เป็นพี่ชังก็ซื้อข้าวเจ้ากับลาบ สิเป็นหยัง พวกกัน อ้าว นั่นเราอะ สิเป็นหยัง ไปซื้อข้าวเหนียว เอาข้าวเหนียวมาจักสามห่อก็ได้ นั่น เพราะแม่นเราสิถามว่า เอ้ย เอามาเลย มาเลย เอาเจ้าก่อน ยายอย่าเพิ่งแล่นเด้อ เพราะว่าเรา เราเห็นจะบ่น่ะ บ่เห็น มันฮ้อนนี่เขาก็มาส่งคือกันค่ะเลย 785 ยายอย่ามาแล่นเด้อ จะได้ล่มคือสุดนั่นเด้อ เอาคืนยากได้ รอบนี้สิย่านบ่คืนอยู่ อย่าว่าแล้วเราออกมาแล้ว 85 กับ 1100 ยาย ขอบคุณค่ะ ไปแอบดูค่ะนะคะ แสดงว่า ของเนี่ยจะเอาไปบ่ได้ติ จับมันมาแล้ว เอา มันไปใส่สูง